살까 말까 고민하셨죠? 나들이 해드릴게요. 아니, 햇빛에 충전되는 선풍기 모자가 있다고? 이거 너무 시원하다고 해외에서 난리난 선풍기 모자인데 등산 캠핑 낚시 산책할 때 이거 하나면 진짜 여름 더위 걱정 없어요. 얼굴이랑 가슴, 목이랑 등까지 시원해서 등산, 낚시, 캠핑 다 좋아하시는 분들한테 완전 찰떡이에요. C타입 충전도 되고 햇빛 아래선 태양광으로도 충전되니까 장시간 배터리 걱정도 없어요. 소음도 적어서 주변 눈치 안 보고 편하게 쓸 수 있습니다. 궁금하신 분들은 댓글에 선풍기 모자 남겨주세요.